자, 오늘 저와 함께 19세기 미술관으로 한번 들어가 보실까요? 차가운 이성을 상징하는 선, 그리고 뜨거운 열정을 대변하는 색. 이 둘이 캠퍼스 위에서 어떻게 세상을 두고 싸웠는지 그 혁명적인 이야기 속으로 여러분을 안내하겠습니다. 여러분이라면 어떤 걸 선택하시겠어요? 이건 그냥 그림 스타일의 문제가 아니었어요. 프랑스 대혁명, 산업화, 세상이 온통 뒤집어지던 그때 19세기 예술가들은 이 세상을 어떻게 보고 또 어떻게 표현해야 하는가라는 아주 근본적인 질문과 마주해야만 했죠. 자, 그 답을 함께 찾아가 보시죠. 오늘 우리가 떠날 여정은 이렇습니다. 모든 게 완벽한 질서 속에 있던 신고전주의에서 출발해서 거친 감정이 폭발하는 낭만주의를 지나 있는 그대로의 현실을 담아낸 사실주의까지 시간의 흐름을 따라 가보겠습니다. 첫 번째 여정은 바로 이성과 선의 시대, 신고전주의입니다. 계몽주의와 혁명의 불꽃 속에서 태어난 이 사조는요, 마치 아주 엄격한 철학자 같았어요. 이 혼란한 세상 속에서 논리, 질서, 명료함 같은 절대적인 가치를 찾아 헤맸죠. 신고전주의는 마치 수학 공식처럼 딱 떨어지는 완벽함? 그걸 예술로 표현했다고 생각하면 쉬워요. 자크 루이 다비드나 앵그르 같은 화가들이 바로 이 흐름을 이끌었던 대표 주자들이었고요. 자, 다비드의 마라의 죽음을 한번 보세요. 사실 이건 혁명가가 욕조에서 암살당한 아주 끔찍하고 혼란스러운 사건이잖아요. 근데 그림은 어떤가요? 너무나 고요하고 안정적이죠? 이 수평과 수직의 구도를 보세요. 다비드는 이 완벽하게 통제된 선을 통해서 이 비극적인 죽음을 영웅의 숭고한 희생으로 바꿔놓은 겁니다. 모든 것이 이성적인 질서 안에 있는 거죠. 하지만 이런 차가운 이성에 모두가 동의했을까요? 그럴 리가 없죠. 곧 이어 인간의 내면에서부터 거대한 폭풍이 몰아칩니다. 진실은 머리가 아니라 심장의 격렬한 고동 속에 있다. 이렇게 외치는 낭만주의가 폭발한 겁니다. 그러니까 이건 뭐 거의 정반대라고 할 수 있죠. 신고전주의가 이성과 질서를 바탕으로 선을 강조했다면 제리코나 들라크루아, 터너 같은 낭만주의자들은 감정과 혼돈을 표현하기 위해 색을 선택했어요. 한쪽은 머리, 다른 한쪽은 심장을 따른 거예요. 와, 이게 바로 낭만주의의 정수입니다. 터너의 캔버스를 보세요. 명확한 형태나 선은 거의 찾아볼 수 없죠. 그 대신 불타는 듯한 색채와 소용돌이 치는 붓질이 모든 걸 집어삼키고 있어요. 터너는 노예선의 비극을 그냥 보여주는 게 아니라 이 원초적인 색의 폭발력으로 우리를 그 공포와 분노의 한가운데로 그냥 던져 넣어버립니다. 이 화가들은 그냥 작업실에 앉아서 그림만 그린 게 아니에요. 격동하는 세상의 심장부로 뛰어들어서 캔버스를 통해 소리쳤던 거죠. 예술을 사회를 향한 외침이자 강력한 감정의 폭발구로 만든 겁니다. 자, 이제 무대가 또 한 번 바뀝니다. 이전까지의 논쟁이 선으로 그릴까 색으로 그릴까 하는 어떻게의 문제였다면 이제는 도대체 무엇을 그릴 가치가 있는가 하는 훨씬 더 근본적인 질문으로 넘어가게 되거든요. 그 전환에 다리 역할을 한 게 바로 자연주의예요. 밀레의 이삭 줍는 여인들 같은 작품들을 보세요. 그림의 주인공이 더 이상 영웅이나 신이 아니죠. 평범한 사람들, 그들의 소박한 삶 속에서 어떤 존엄함을 발견하기 시작한 겁니다. 바로 그때 한 화가가 나타나서 이렇게 대담하게 선언합니다. 나에게 천사를 보여준다면 나도 천사를 그리겠다. 바로 사실주의의 문을 연 규스타브 쿠르베였죠. 쿠르베와 사실주의 화가들은 말한 거죠. 예술의 진짜 소명은 저 멀리 신화나 영웅을 그리는 게 아니라 바로 우리 발밑의 땅, 우리 눈앞의 현실을 그게 얼마나 거칠고 초라하더라도 정직하게 기록하는 거라고요. 지금이야 우리 손에 다 카메라가 있지만 이땐 아니었잖아요. 세상을 기록하는 가장 강력한 도구, 그게 바로 캔버스였던 거예요. 사실주의는 바로 이 기록이라는 예술의 역할을 가장 중요하게 생각했고 예술의 규칙을 완전히 새로 썼습니다. 자, 두 그림을 나란히 놓고 보면 19세기 미술의 여정이 한눈에 들어옵니다. 왼쪽은 죽음조차 이상적으로 그려낸 영웅이죠. 오른쪽은요, 이름도 얼굴도 알 수 없는 그저 고된 노동을 하는 평범한 사람들이에요. 예술이 바라보는 대상이 완전히 바뀐 거죠. 쿠르베는 우리에게 그동안 예술이 외면했던 사람들을 똑바로 보게 만듭니다. 심지어 일부러 얼굴도 잘 안 보여줘요.
왜냐? 이들의 이름이 중요한 게 아니라 이들이 하는 노동 그 자체가, 그들의 삶 그 자체가 어떤 혁명가의 죽음만큼이나 거대한 캔버스에 담길 가치가 있다고 주장하는 겁니다. 똑같이 19세기의 아픔을 그렸는데 표현 방식이 정말 다르죠. 터너의 노예선이 색과 분노로 터트리는 비명 같은 고통이라면 노미의 3등 열차는 평범한 사람들의 조용한 피로감 속에 스며든 한숨 같은 고통을 보여주는 거예요. 자, 그럼 정리해 볼까요? 19세기 미술의 거대한 전환, 딱 3단계로 기억하시면 됩니다. 완벽한 선으로 이상을 그리던 시대에서 폭발하는 색으로 감정을 표현한 시대를 거쳐서 마침내 평범한 인간의 진짜 현실을 기록하는 시대로 나아간 것. 이 3단계의 진화가 바로 핵심입니다. 이렇게 선에서 색으로 그리고 마침내 평범한 인간의 얼굴로 향했던 19세기의 여정은 모든 현대 미술의 초석을 다졌습니다. 그리고 이제 우리에게 질문을 던지고 있죠. 그렇다면 오늘날 우리가 만드는 예술은 훗날 우리 시대를 어떤 모습으로 기록하고 또 기억하게 만들까요? 한 번쯤 생각해 볼 만한 질문인 것 같습니다.